불행해지는 습관. 하루 종일 집에만 머물기. 운동하는 걸 귀찮아하기. 버는 것보다 더 많이 쓰기. 사소한 일도 깊게 생각하기. 다른 사람과 비교하기. 인간관계에 매달리기. 걱정거리 물고 늘어지기. 늦게 자고 늦게 일어나기. 인스턴트 음식 자주 먹기. 안 좋은 일 불평하기. 행복해지는 습관. 걷고 뛰고 산책하기. 돈 쓰기 전에 저축하기. 사소한 일에는 신경 끄기. 혼자 있는 시간 갖기. 일찍 자고 일찍 일어나기. 자연식으로 건강한 식사하기. 하루 10분 책 읽기. 주기적으로 집 청소하기. 안 좋은 일 무시하기. 나를 가장 사랑하기.